नमस्कार, मैं बिंदु और आप सभी देख रहे हैं चैनल बांग्ला का हिंदी समाचार। अब देख लेते हैं खबरें विस्तार से। फुचका हाथ में लेकर पाइप के नीचे रखकर स्विच दबाने से ही निकल पड़ता है तरह तरह के स्वाद का पानी, और उस स्वाद का पानी भरा फुचका मुंह में देकर होंगे परम तृप्त और पूरा ही हाइजेनिक। उत्तर दिनाजपुर के रायगंज शहर के देहश्री मोड़ संलग्न इलाका पर हाइजेनिक सिस्टम और पानी पूरी दुकान पर भीड़ लगा रहे हैं फुचका प्रेमी। रायगंज के फुचका प्रेमी के लिए यह बहुत बड़ा खुशी का खबर है। इमली के पानी के साथ मिल रहा है पुदीना, जलजीरा, टमाटर या लहसुन फ्लेवर का फुचका। इतने दिन तक हम यही देखते आ रहे हैं कि शहर के विभिन्न मोड़ मोड़ पर फुचका वाला फुचका के भीतर मिट्टी की हांडी से इमली का पानी भरकर हाथों में दे देते हैं फुचका प्रेमी को। चिराचरित इस प्रथा से बिल्कुल अलग तरीके का फुचका सांबार लेकर बैठे हैं शब्बीर हुसैन। रायगंज शहर के देहश्री मोड़ संलग्न NS रोड पर नए तरीके का हाइजेनिक फुचका खाकर हर व्यक्ति ने एक असाधारण स्वाद का अनुभव किया। इसके अतिरिक्त बाकी सभी फुचका दुकान पर सिर्फ एक प्रकार का स्वाद मिलता है, परंतु राजगंज के फुचका प्रेमी 7 अलग अलग स्वाद का पानी से भरा फुचका खा पा रहे हैं। और सबसे बड़ी बात यह है कि यह पूरा ही स्वास्थ्य रहित है। पूरा हाइजेनिक एवं विभिन्न स्वाद का पानी से भरा फुचका का स्वाद लेने के लिए दुकान पर लोगों का भीड़ उमड़ पड़ रहा है, कहकर जानकारी दिए हाइजेनिक फुचका विक्रेता शब्बीर হোসেন। হ্যাঁ, একদম নতুন ধরনের, কারণ এরকম কোয়ালিটি আমি দেখিনি কোথাও। অনেক টাইপের আছে, যার যেটা ভালো লাগে খাচ্ছে। কিরকম টাইপ খেলেন? আমি তো অনুমানিক সবই খেলাম। আর কিরকম স্বাদ বুঝলেন? না, খুবই ভালো লাগলো খেতে। আর আমি রায়গঞ্জের বাজারে এরকম খুবই কম পেয়েছি, খুবই ভালো ভালো স্বাদ পেলাম। যেমন এরকম লঙ্কা পেলাম, মিষ্টি পেলাম, সস পেলাম, যা সবই দেখি। না না, এরকম খাওয়ার কোথাও পেয়ে যেটা ভালো লাগছে তুমি সেটাই পাচ্ছ। ফুচকাতে এটাতে মজা, এগুলো ফুটপাতে থেকে এখানে খাওয়া অনেক সুবিধা। এটা আপনার 7 ফ্লেভার ফুচকা, মানে আপনি যেটা টেস্ট করবেন, পুদিনা আছে, জলজিরা আছে, গার্লিক আছে, টমেটো আছে, খাটা মিঠা আছে, মিক্স আছে, আপনার যেটা খুঁজছে সেটা খেতে পারেন। হ্যাঁ, আমি ফুচকাটা আমি দেবো, জলটা আপনাকে নিতে হবে। এটা সব ফ্লেভারগুলো। बहिरागत इशू पर बीजेपी को बैक फुट पर लाने की कोशिश में खुद ही मुसीबत में फंस गए तृणमूल सुप्रीमो ममता बनर्जी। इसलिए नंदीग्राम से वे समझाने की कोशिश करती है कि बहिरागत इशू उनके विरुद्ध में कोई हथियार नहीं है। उन्होंने कहा कि इतने आंदोलन के बाद वे किस प्रकार नंदीग्राम की बहिरागत हुई। मंगलवार नंदीग्राम में चारों तरफ बहिरागत का बैनर लगा हुआ था। इसी का जवाब दिया ममता बनर्जी ने। उन्होंने कहा कि कोई मुझे बाहर का लोग कह रहे हैं, बांग्ला का लोग बाहर का लोग हो गई, मैं भी बहिरागत हूँ, तब तो मुझे मुख्यमंत्री बनना ही नहीं चाहिए था। ममता बनर्जी को इन शब्दों से मुश्किल में नहीं डाला जा सकता। वे हिंदू देवी देवताओं का श्लोक अच्छी तरह से जानती है। আমি বারবার বলি, ভুলতে পারি সবার নাম, ভুলবো না কো নন্দীগ্রাম। আমার এবার মাথায় ছিল আইদার আমি সিঙ্গুর আর নন্দীগ্রাম যে কোনো একটা জায়গায় দাঁড়াবো। তার কারণ এই দুটো হচ্ছে আন্দোলনের পীঠস্থান। এবং আমি আনিসুরের যে আনিসুরকে এতদিন ধরে জেলে বন্দি করে রেখেছে, সেই আনিসুরের কে করেছে আমি তার নামটা আর বলতে চাই না। আমি তাকে তার বাইকে করে আমি একটু একটু করে লুকিয়ে লুকিয়ে গ্রামের ভেতর দিতে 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 আস্তে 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 চারিদিকে রাস্তা বন্ধ, কিছুতেই আসতে পারছি না, কোনো রকম করে পার ওপার করে করে হেঁটে হেঁটে ডিঙিয়ে ডিঙিয়ে আস্তে আস্তে তমলুক হসপিটালে আমি ঢুকে গিয়েছিলাম। এবং তমলুকে যখন ঢুকে গিয়েছিলাম সেদিন সিপিএম বুঝতে পারেনি যে আমি কি করে স্কুটারে চড়ে চলে আসব, ওরা সেটা বুঝতে পারেনি। ওরা আমার রাস্তা আটকাতে গিয়েও ওরা রাস্তা খুঁজে পায়নি। তার মধ্যে শুরু করেছো আমিও বহিরাগত, তাহলে তো বাংলা আমার মুখ্যমন্ত্রীটা হওয়া উচিত ছিল না। বহিরাগত মুখ্যমন্ত্রী হতে পারে কখনো? বলুন দেখিনি, বলুন দেখিনি, প্রশ্নের উত্তরটা দিন। যারা হিন্দু মুসলমান করছেন তাদের আমি পরিষ্কার বলি, শুনে রাখুন, আমিও হিন্দু ঘরের মেয়ে, আমার সাথে হিন্দু কার্ড খেলতে যাবেন না। আমার সাথে হিন্দু কার্ড খেলতে গেলে আগে বলুন আপনি নিজে ভালো হিন্দু কিনা। হিন্দু ধর্মের আদর্শ মানুষকে ভালোবাসা। হিন্দু ধর্ম বিবেকানন্দ শিখিয়েছে। হিন্দু ধর্ম মানে রক্ষাকালী, হিন্দু ধর্ম মানে চামুন্ডা কালী, হিন্দু ধর্ম মানে ছিন্নমস্তা কালী, হিন্দু ধর্ম মানে সিদ্ধেশ্বরী কালী, ভবতারিণী মা, ভুবন মোহিনী মা, মনমোহিনী মা, সিংহবাহিনী মা, জৌরি কালী মা, দুর্গা মা, লক্ষ্মী মা, সরস্বতী মা, সন্তোষী মাতা, কত মা। শিব থেকে শুরু করে কত পিতৃদেবতা। তেমনি সংখ্যালঘুদের কাছেও তাদের
তাদের সমস্ত তাদের মসজিদ আছে, দরগা আছে, তাদেরও আছে। খ্রিস্টানদের যেমন ব্যারিয়াল গ্রাউন্ডও আছে, চার্চও আছে, সব সম্প্রদায়ের আছে। আমি শুধু মা বোনেদের বলবো, আমি সকালবেলায় চণ্ডীপাঠ করে তবে কিন্তু বাড়ির থেকে বেরোই, এটা মনে রাখবেন। একটু আপনাদের শুনিয়ে দিই, যারা 30-70 করছে একটু শুনিয়ে দিই, একটু শুনিয়ে একটু হোক, বলবেন হিন্দু ধর্ম নিয়ে আমার সাথে কম্পিটিশন করতে। আমি একটা চণ্ডীপাঠ করি। ওং জয়ন্তী মঙ্গলা কালী ভদ্রকালী কপালিনী দুর্গা শিবা ক্ষমা ধাত্রী সাহা সদা নমস্তুতে মধুকৈটব বিদ্রাভ্যি বিধাত্রী বরদে নমো রূপং দেহি জয়ং দেহি যশ দেহি দিশো জয়ী মহিষাসুর নির্নাশ বিধাত্রী বরদে নমো রূপং দেহি জয়ং দেহি যশ দেহি দিশো জয়ী বন্দিতাগ্নি যুগে দেবী সর্বসৌভাগ্য দায়িনী রূপং দেহি জয়ং দেহি যশ দেহি দিশো জয়ী। ওটা আসছি। বন্দিতাগ্নি যুগে দেবী সর্বসৌভাগ্য দায়িনী চণ্ড মুন্ড বোধে দেবী চণ্ড মণ্ড বোধে দেবী দুর্গা বীজ বিনাশিনী সর্বস্বার্থী রিকে দেবী জগধাত্রী নমস্তুতে নতেভ্য সর্বতা ভক্তাং পনতে চণ্ডিকায় নমঃ ইয়া দেবী সর্বভূতেষু মাতৃরূপেণ সংস্থিতা নমস্তস্যৈ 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 নমো নমঃ ইয়া দেবী সর্বভূতেষু শান্তিরূপেণ সংস্থিতা নমস্তস্যৈ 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 নমো নমঃ ইয়া দেবী সর্বভূতেষু শক্তিরূপেণ সংস্থিতা নমস্তস্যৈ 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 নমো নমঃ ইয়া দেবী সর্বভূতেষু লজ্জারূপেণ সংস্থিতা নমস্তস্যৈ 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 নমো নমঃ ইয়া দেবী সর্বভূতেষু মহালক্ষ্মীরূপেণ সংস্থিতা নমস্তস্যৈ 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 নমো নমঃ ইয়া দেবী সর্বভূতেষু বিদ্যারূপেণ সংস্থিতা নমস্তস্যৈ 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 নমো নমঃ ইয়া দেবী সর্বভূতেষু বুদ্ধিরূপেণ সংস্থিতা নমস্তস্যৈ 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 নমো নমঃ ইয়া দেবী সর্বভূতেষু সিদ্ধিরূপেণ সংস্থিতা নমস্তস্যৈ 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 নমো নমঃ ওং সর্বমঙ্গলা মঙ্গলে শিবে সর্বার্থ সাধিকে শরণ্যে ত্র্যম্বকে গৌরী নারায়ণী নমস্তুতে সৃষ্টি স্থিতি বিনাশানং শক্তিভূতে সনাতনী গুণশ্রয়ী গুণময়ী নারায়ণী নমস্তুতে শরণাগত দিনার্থ পরিত্রাণ পরায়ণে সর্বস্বার্থী হরে দেবী নারায়ণী নমস্তুতে। হিন্দু ধর্ম আমায় শেখাচ্ছেন, কোনটা চান বলুন? ধর্ম নিয়ে খেলবেন? খেলা হবে, খেলা হবে। 21 का निर्वाचन होने जा रहा है इस राज्य के कुल 294 आसनों में, परंतु इस बार चर्चा का केंद्र है नंदीग्राम। नीलबाड़ी का लड़ाई नंदीग्राम में इस बार गुरु शिष्य का लड़ाई है। तृणमूल की तरफ से ममता बनर्जी वहां पर प्रार्थी हो रही है और उन्हें टक्कर देने के लिए बीजेपी ने वहां उतारा उन्हीं के समय के एक शिष्य शुभेंदु अधिकारी को। ममता बनर्जी के कंधा से कंधा मिलाकर एक समय नंदीग्राम में जमीन आंदोलन पर उतर पड़े थे शुभेंदु अधिकारी, परंतु बाद में दल नेत्री का हाथ छोड़कर अमित शाह का हाथ पकड़कर पद्म शिविर पर नाम लिखवाए शुभेंदु अधिकारी ने और उसके बाद से ही ममता बनर्जी के विरुद्ध में हो गए शुभेंदु अधिकारी। इस परिस्थिति में मंगलवार प्रथम नंदीग्राम बस स्टैंड लगवा मैदान में कर्मी सभा किए तृणमूल नेत्री। उसके बाद ममता बनर्जी गई सेनाचूड़ा के बासुली मां के मंदिर में, वहां पर उन्होंने पूरे भक्ति पूर्वक पूजा किया। इसके साथ साथ और 2 मंदिर में भी गई मुख्यमंत्री ममता बनर्जी। इसके बाद ममता बनर्जी नंदीग्राम के चंडी मां के मंदिर में भी गई।
वहां पर पूजा अर्चना किया उन्होंने। इसके साथ साथ काली मंदिर, स्थानीय मनसा मंदिर, दुर्गा मंदिर, शिव मंदिर में भी पूरा श्रद्धा पूर्वक पूजा अर्चना किया ममता बनर्जी ने। उसके बाद अपने हाथों से ही प्रसाद वितरण भी किया। जानकारी मिलती है कि इस दिन नंदीग्राम से हेलीकॉप्टर पर चढ़कर हल्दिया पहुंची ममता बनर्जी। इसके बाद हल्दिया मंजूश्री मोड़ से 1 किलोमीटर तक पद यात्रा करके हल्दिया महकुमा शासक के कार्यालय में पहुंची ममता बनर्जी। इसके बाद निर्वाचन प्रक्रिया मानकर मनोनयन पत्र जमा दिया उन्होंने। इस दिन उनके साथ थे मंत्री सुब्रतो बख्शी एवं तृणमूल नेता शेख सुफियान। আমার সাথে আমার নমিনেশনে 4 জন প্রপোজার আছেন। একজন মহাদেব, আরেকজন স্বদেশ দাস, আরেকজন সুষমা শহীদ পরিবারের মেয়ে এবং আরেকজন হচ্ছে আব্দুল সামাদ। 4 জনকে দিয়ে আমার নমিনেশনের প্রপোজাল হয়েছে এবং সুফিয়ান আমার চিফ ইলেকশন এজেন্ট হয়েছে। আমি এই কাজগুলো করে আমি এক্ষুনি বেরিয়ে এলাম। এবার আমার কিছু ছোটখাটো প্রোগ্রাম আছে নন্দীগ্রামে, কিছু ভিজিট আছে, আমি সেখানে যাব করব। তারপর আমি কালকে সকালবেলা কলকাতা ফিরে যাব, কারণ যেহেতু কালকে আমাদের ম্যানিফেস্টো আছে। আমি আজকেই চলে যেতে পারতাম, কিন্তু কিছু কিছু রিকোয়েস্ট থাকায় আমাকে সেগুলো একটু অ্যাটেন্ড করতে হবে। दक्षिण दिनाजपुर जिला के तपन ब्लॉक के छात्रहाटी इलाका के जैस्मिन सरकार नामक एक 12 वर्षीय नाबालिगा का मधुमक्खी आक्रमण के कारण मृत्यु हो गया। जानकारी मिलती है कि वह नाबालिगा मनमौजी तरीके से साइकिल चला रही थी। उसी समय एक आम गाछ पर लगा हुआ एक मधुमक्खी के छाते से मधुमक्खी आकर उस नाबालिगा को काट लेता है। इसके बाद पड़ोसी आकर उस नाबालिगा को उद्धार करके बीएसएफ की सहायता से प्रथम तपन ग्रामीण अस्पताल में ले गए। उसके बाद वहां से बालूरघाट सुपर स्पेशलिटी अस्पताल में उस नाबालिगा को लाया गया। इसके बाद उस नाबालिगा जैस्मिन सरकार का 24 घंटे तक चिकित्साधीन रहने के बाद भी उसकी मृत्यु हो गई। उस नाबालिगा की मृत्यु का सटीक कारण की जानकारी प्राप्त करने के लिए आज बालूरघाट के पुलिस मार्ग में उस नाबालिगा का पोस्टमार्टम किया जा रहा है। জেসমিন সরকার, বয়স 12 বছর। ও গ্রাম থেকে রাস্তার ধারে সাইকেল নিয়ে ঘুরছিল। ওই টাইমে একটা গাছে, আমের গাছে মৌমাছির চাক ছিল। ও যখনই রাস্তা দিয়ে সাইকেল নিয়ে যায় তখনই ওকে মৌমাছি অ্যাটাক করে। অ্যাটাক করার সঙ্গে সঙ্গে তো গ্রামবাসী বেরিয়ে দৌড়ে এসে সব বাঁচানোর চেষ্টা করে। তারপর সঙ্গে সঙ্গে বিএসএফ, আমাদের বর্ডারের ধারে বাড়ি, বিএসএফের গাড়ি করে ওখান থেকে গ্রামীণ তপন হাসপাতালে নিয়ে আসে। ওখান থেকে রেফার করে বালুরঘাটে 24 ঘন্টা পর মৃত্যু হয়। जलपाईगुड़ी शहर के निर्वाचन में देरी है 1 महीना 7 दिन, परंतु इस बार निर्वाचन को सुंदर एवं शांतिपूर्वक करने का व्याकुल है निर्वाचन कमीशन। इसलिए बुधवार सुबह से ही जलपाईगुड़ी शहर के विभिन्न स्थानों पर रूट मार्च आरंभ किए केंद्रीय वाहिनी। वे लोग विभिन्न स्थानों पर स्थानीय लोगों के साथ साथ बात करके शांतिपूर्वक निर्वाचन करने का आश्वासन देते हैं। इस दिन जलपाईगुड़ी शहर के बऊ बाजार, आदरपाड़ा, अशोक नगर, पांडापाड़ा, देशबंधु नगर प्रवृत्ति इलाका में केंद्रीय वाहिनी का टहल देखा गया। स्वाभाविक रूप से केंद्रीय वाहिनी का रूट मार्च से खुशी है इलाकेवासी। उन लोगों का कहना है कि केंद्रीय वाहिनी का इस प्रकार के रूट मार्च से वे लोग और भी निश्चित रूप से वोट ग्रहण केंद्र में जाकर अपना गणतांत्रिक अधिकार का रक्षा कर पाएंगे। সেন্ট্রাল ফোর্সের লোকজন এখান থেকে ঘোরাঘুরি করলো, এখানে যাতে শান্তিপূর্ণভাবে ভোট হয়। এখানে সঙ্গে এখানে বেঙ্গল পুলিশের অনেক অফিসার ছিলেন, আমি জিজ্ঞেস করলাম যাতে লোকে শান্তিপূর্ণভাবে ভোট দিতে পারে। এইটাই আমরা চাই। সেন্ট্রাল ফোর্স থাকলে আমি আশা করি ভোট শান্তিপূর্ণভাবে আমাদের, তবে আমাদের এখানে গোলমাল কোনো দিনও হয় না।
ভালোভাবেই ভোট হয়। আমরা দেখলাম সেন্ট্রাল বাহিনীর লোক ঘুরে বেড়াচ্ছে, তা আমাদের একজন পরিচিত লোক সঙ্গে কথা হলো, যে তাকে যে বললাম যে না এরকম থাকলে পরে এরকম যদি থাকে সেন্ট্রাল বাহিনী, তাহলে আমরা ভোটটা সুন্দরভাবে দিতে পারবো এবং শান্তিপূর্ণভাবে। चैनल बांग्ला का हिंदी समाचार अभी तक इतना ही। नमस्कार।